Bawa masuk Tampalak,會所Malacca, mampu。這擺啊，佢儕共間啊，在香港个鐳佢做，𠊎開佢啊，係佢都愛做事啊。你這，yang penting愛勤啊。係懶尸啊，但係个不會錢啊，哎喲，就嫌佢，這擺啊，你好笑叫妹做，都叫我，應該錢。哈哈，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 頂無？頂無？強無？你爸爸強無啊？你有帶兵啊？都買會你有帶兵，愛頂無？會笑你無？喂，你有帶兵哦，還笑你哦。喂，喂，喂。你有帶兵哦，還笑你哦。喂，喂，喂。哇哦，哇。呸，呸。做咩？問我來啊！今日開始，每日做，每日朝晨做做行戲。做做行戲，甲人食苦力。哎呀，啊？吂好來喲。有一隻香港阿姐講个，寄鐳分𠊎哦。該下𠊎等佢寄來喲。Tapi毋使哦，那吼。Tapi佢分鐳自家也好。趁好鐳手來哦，哈，哈。哎呀。哈。無帶兵。笑你𠊎。啊，無出去使無使無。哎，無煮食啦。𠊎時間睡無睡了啊？因為睡咗還好啊。你看𠊎本有儕帶兵，𠊎看麼个，看你兜儕講麼个先。大兵都毋對，無个，無哪開。本日都係大兵半个時，半个鐘啊，該樣个金。看佢講麼个。OK。無講麼个。哦，sorry師傅，恁樣可以。Sorry。哇，福還有多龍福啊！Sorry師傅，恁个衰，食飽吂福。哇！恁个衰，你其實問𠊎兜買齋福有發夢無？真實無？你dulu paling gila龍福，福哥。哦，福還有kenal𠊎無？你會知𠊎賭龍福，哎喲！別个你就扮賭啊！無賭，賭無哪樣个。賭啊，該做罪啊，你按道理用輸个按啊。賭曉贏，無人開，無。10隻莊家，九隻富，一隻無富，著冷褲。10隻莊家，九隻愛發財啊！你看該莊家。賭儕tetap死啊！10賭9死啊，一生，10賭9死一生啊，哎，該兜有得講係啦，10賭9死一生啊，哎，啊，10賭9死一生，10賭9死一生，一樣生，fix啫，愛你啊。𠊎自己買東西分𠊎看，打來。Mobil ngai sekarang kan memang dari Liongfu. Modal ngai sekarang kan memang dari Liongfu. Sifu boleh minta satu permintaan. 無按呢按呢啊，本日啥時先無講你講該个，會破病啊，轉通山啊。對啊，愛佮𠊎發威，愛講有个來。Ya, sifu yang boleh minta satu permintaan, mau ni minta apa kai? Langsung terbuka aja. 𠊎還係本日頭曬到風風笑臉个面。𠊎 anak hak到sifu gimana handphone? Ohnya sifu hak到ah? Dia bilang enggak kacau kamu tapi kena blok. 你會聽識聽無？Udah block，無得恁求人啊哇！該下連你會分𠊎 block啊？係無，係無？哦，你sifu hak到啊？安到麼名？𠊎佮你安个名，𠊎又毋記得了。你sifu hak到，下背放這个耳空个，𠊎佮你handphone，安到麼名呢？handphone當天可以哦。做麼hak到？相吵到，你兩公婆。兩公婆無點相吵咪在。Sekarang aku dipegang. Wow. 啊，該前頭你跑个咕啦，大膽大膽大膽，安到麼名？Anggap saya mantan sifu. Sekarang aku gendong anak saya. Wah. Oh. 毋係博人啊，係小狗啊，呢啲。得咧。你小狗个博嘅，後面來看。小狗。呀，你得啦呀。你這點點Messenger，𠊎無分你啊，𠊎無開你啊，anggap saya。對啊。你sekarang handphone ya。哎喲，handphone接來online恁煩呢。你當天放杯水。𠊎買你online呢，該分人家笑啊。當天放杯水，該水你拍个，啊，你念𠊎師傅个名，你念你師傅，OK，該你分佢食，該下馬該都走手。OK，𠊎無人呢。又係無啊？你看，無人呢？OK。當天放杯水，念𠊎師傅个名，𠊎師傅个名你知哪儕kan？啊，念咧，啊，該杯水杯水，該佢無聲个。若老公个頭那毛對落來，分佢洗涼，分佢嚇到，分佢到大大聲个罵你啊！豬狼哦，有細貨莫當大聲，連這個。你少若細貨還細了，莫當大聲，細貨會嚇到啊！你愛相吵之時，若細貨耳空有面前，佢兩公婆相吵出去吵，無較對。該細貨把事嚇到，那你到大聲啦。Mana後生細貨會膽恁細啊？聽真真，來𠊎哩莫亂寫詩。該下分𠊎駁忒。駁忒你仰看𠊎了，真辛苦。恁樣𠊎每日想打，說句師傅。本人無閒無閒開，該係喊膽少。該人家使恁樣講，佢老公，啊，本來，哎喲，今日post个，該屋下肚个聲勢無來post出來恁樣。佢佮你養有細人，係無啦，你乜吐好來，udah。Itu akun siluman shot个師傅，係嘛？就佢佮你養有細人，你吐好來。啊，無像啊，該老个鬼樣哦。啊？Tapi你識交恁多年老公哦，你無照交哦，𠊎講哦，下手啊。Oke, selingkuh siapa mau？該來自人會selingkuh，佢生細佬，你打理佢到尾，asal該米有鹽飯木，有轉木就好啊。哎喲，asal該有鹽味精，米有轉木就好啊。該人都愛selingkuh，你又毋講，佢都有聽。除了該命無忒啊，該無生細啊。啊，你鳥來相吵，佢養有細貨分你有得，佢會佮你非同樣講，攏那邊个，無事無分你掉樣啊，又好啊，啊，哎喲，啊，saya tinggal di mana？你驚佢包到kan？著condom，無著condom，𠊎無分你掉，你講，有得，係無呢？該兜愛selingkuh人，哎喲，你講啊。生下，該來自人个生死恁難，佢memang有一隻sifat啊。啊，像𠊎人𠊎都無selingkuh个人咯。欸，哈，𠊎飛來哦，欸，𠊎个sama哦，輸下輸下，哦，輸下，係，takut包到，takut包到，opet lap condom个話，恁𠊎，福你sama angga saya，欸，𠊎無，欸。𠊎毋敢，𠊎完全𠊎毋敢交老婆，係講私下還可以，可以，私下可以，可以。Tapi你講交私下个做得，tapi你交私下个毋好家己養細貨。毋好拿交个打愛情打，但係你都當打愛情个生細貨，毋好交。你看𠊎認識妹仔，𠊎無講交哦，做鐳啊。Tapi𠊎認識有个馬來西亞，佢做雜貨店。佢毋會salah，佢20歲，𠊎大佢22歲。OK啦，佢做事，佢做事。𠊎有閒𠊎你。毋係講私下cemburu啊。私下pasti cemburu，師傅。哎，做麼个Belanda，哎。Ngapain？食飽吂？啊，lagi libur。哦，無，無，做事做好了。𠊎做事恁早4點無閒咯。7點做事，7點呢，就做咯。做12點鐘還食飯，食飯又翻做，做4點哦。啊，4點哦，下山底啦。Pokoknya𠊎都上無轉啊咩。夠食夠用哦啊。著，人生个東西毋需要賺苦。𠊎看佢兜儕大兵咪幾擺，𠊎一下就會忘。𠊎完全無分佢兜寫信啊，咪幾擺哎。𠊎完全無分佢寫信，笑个乜嘢？你寫信你往哪出得了啊？你啊！Sifu sekarang udah jadi bos, jadiin sifu sama suhu. 𠊎也你santai呀。你𠊎做𠊎自家个事，乜santai了，𠊎無啦，你受你个東西啊，怪啊。你个家人家做飯師傅，sebelum blok undang naik dulu satu sifu. Sebelum blok undang naik dulu. Oh ya, udah pulang了ya, ya，係哇。你把東啊，你把家人家相吵啊，你上來家講，不用人家等啊，了。愛等，上來家講，不，𠊎都家人都牛頭馬面，毋想人來講話，毋得事啊，你聽𠊎講啊呀。啊，jam 5好散啊，係哇。哦，5點哦，頭先𠊎4點哦，轉了。你都牛頭馬面9639369，拍插我，不插我，你想該講，我一下不得滿，你會跌啊？Kata-kata buat pemalas apa kok？哦，懶尸人哈，懶尸人哈，kata-kata懶尸人啊，𠊎牛，𠊎毋會打你个懶尸人，無。懶尸人打你个，買个摩托啊，你自家摩托啊。自家有鐳有用，自家有鐳有用，佢無鐳有用，𠊎自家無打理个。𠊎來ngobrol，無來福。做人了，莫講愛上人个live啊，上人个live了，愛有用个能力對上人个live啊，上人个live了，有規有矩啊，面打出來分人看。有影哦，做人毋好做恁苦，師傅，udah sekarang頭，啊，係哇？𠊎面比師傅恁烈，師傅。Nggak pernah senggol orang。𠊎攏了無分人生，你知，還無分人生大病bersyukur，該下𠊎 senyapkan 半個點鐘，jadi人生無大病。Okay, you understand?𠊎 hanya分人生大病咧，berarti人生愛hargai𠊎呀，毋好亂講話啊。Kalau亂講話，人生毋做大病。Okay, lebih baik你莫看𠊎 daripada𠊎 senyapkan komentar。𠊎毋係mention，𠊎毋係大mention，𠊎 biasa人，𠊎愛交際好好，𠊎毋愛交際有是非。你知道毋suka𠊎也有得block𠊎呀。𠊎無事情，𠊎分人block，怪吧？毋好熱氣講𠊎上人个live。Kok kamu seperti artis Hakka bah？𠊎毋會知，𠊎seperti artis Hakka，my coy，𠊎nggak ada merasa𠊎jadi artis ya，𠊎tetap愛做啊。𠊎tetap愛做啊。對啊，𠊎tidak merasa𠊎artis，𠊎tidak merasa𠊎terkenal，𠊎tidak merasa𠊎哦，恁hebat，tidak，𠊎seperti biasa-biasa aja。Kita hanya，在這種現象裡hanya sementara waktu kok，你會恁風聲恁多人識，ujung-ujung你sama aja, nanti kamu pergi juga。做人尖過得，先過得就好啊，毋需要自家。哎，𠊎像𠊎恁terkenal，係咪？𠊎nggak merasa𠊎kayak gini。𠊎merasa𠊎 manusia biasa, seperti kalian aja udah。Cuma𠊎鬧到麼人，生人上來講話，無分人開面个樣呢。講話無立無合，itu𠊎 nggak suka gitu loh。Kalau你做一隻人，有句有句上人來立來講話，siapa都無分人上。上來講个無个buat apa？你愛做朋友ya udah，好好aja gitu。Ya benar。𠊎賺鐳，你看𠊎趁你兜人來相吵，𠊎做咩？你看𠊎愛無？啊，師傅無做事，又賺也了。𠊎做个事你睡等啊，𠊎做个事你行下去接啊，天光日𠊎做事。100 untukmu。𠊎做事hanya你啊，你睡等可以啊，操作又講做事啊，cuma𠊎過做開工。今日𠊎後領大哥，今日𠊎个做事，你看个兩開个，𠊎可以上个，你看个，哎，你看𠊎做好到你忙下，你三步做無事就好了。反正當晝煮个，就講𠊎閒日定下煮菜。佢做事會變難啦，哎喲，經驗个東西。你有人吹啊，你𠊎需要吹啊，你个大哥个吹。啊，𠊎去做麼个出力，𠊎又你出力，𠊎可以出力，做麼个𠊎个問題你知哈？啊，𠊎做麼个後力，𠊎个後好了。後好，大哥啊，該還吂有後好，該曉做來做麼个時間轉哦呢？還沒有个，𠊎後个你看。啊，對，上大哥誒，你叫肩部吹下到你。啊，你啊，叫肩部吹超翻做。啊，你喊到𠊎師傅啊，你𠊎師傅啊，𠊎頭家毛啊，哎。啊，𠊎乜聽佢做咯，聽學經驗咯，操。後貼到你，你計計咯，啊，當晝个日頭還係毋燒啊。𠊎師傅就，哎喲，恁苦惱樣，哎，你等下你上啊，𠊎講，莫搞。𠊎曬到𠊎，tapi𠊎彈曬啦。Tapi𠊎曬𠊎著長衫。𠊎上來分你看。哎，哎呀。Tapi又咪亂咪講咪知咪，無啊，都無多講咯。無用个人無愛多講。哎呀，做這事跟工錢跟大係無啊？這咪𠊎後个啊，啊。你看，貼錢啊，你看啊，後手，後手啊。Sebenarnya𠊎係愛lembur，cuma好到啊，休息aja。Kalau lembur juga boleh，你啊，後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 ，啊，曉做毋會使日頭，又做別樣，cuma毋會啊，累親手，入來發，愛上，你看愛上啊。啊，你𠊎做事，你看啊。啊，你貼錢後來啊，一開開緊鎖呢。鎖到穩尾啦。長啊！你貼錢啊啦，𠊎講啊頭啊攞上來，頭手呀，頭手呀，攞上來啊。啊，攞上你咪用後咯，後手跟人哋當了啊。Tapi做這事係愛曉木匠啊。Kalau你木匠當講个嘴啊，你做出來。哦，tapi𠊎咧，你騙𠊎毋到，𠊎曉做。你當過你行啊，你看啊，你看危險無啊？啊，你行啊，跳跳跌來空个，出到命啊，kawan啊。啊，等𠊎來行啊。係啊。啊，你明𠊎後位啊？啊，你𠊎後位啊？啊，後手啊？後來穩當過啊，𠊎照分你看啊。Hati-hati. Iya, satu hari kerja gaji berapa？你莫問𠊎鐳哦，你个頭家無啊，樣樣。你莫問𠊎幾多鐳哦，𠊎毋知哦，𠊎頭家無啊。𠊎頭家無啊，該生意看𠊎做到好啊，佢乜順勢哦啊。差。啊，你啊，啉cement嘛，該生意啉cement咯，你cement啉你去，佢硬。啊？你把當𠊎有做个咪？啊？看𠊎做个事會起無啊？咩𠊎做个事會起無啊，kawan？啊？Harus tidur cukup，係啦。啊。意思𠊎人樣時間𠊎休息咯，喝了啊。啊，tapi hasilnya kerja，哦，錢出哦，師傅。Renovasi rumah，係話佢翻做過，你係做个厝頭，做你个厝頭翻淡落去啊，運上翻做，啊，做你个翻行，行个佢人用淡人去都過咬啊。你都毋會拿，樣本你愛看啊，講个都知啊，翻做。知道，kawan？啊，你做事愛有力哦，啊，愛有力呀。啊，該乜好相見，𠊎有得鐳哇？啊，一尺，一尺你知多鐳無？一尺，一尺都係，一尺都1 meter，一尺都，啊，1 meter 3尺，1 meter，你𠊎跟你講，這都有16口啊。啊，相見有得鐳啊，啊，你當高有得鐳，大下有得鐳，樣樣都鐳啊。係無啦，做事東西樣本定這經驗嘛，莫驚苦，莫驚燒。Bukan bangun dari awal。做人這莫驚苦都莫驚燒，驚苦驚燒，一定你都苦啊，一定你都無攏。Kalau會苦个人無變，懶尸啊。𠊎係無會苦啊，你頭晚懶𠊎一樣啊啦。啊，頭先你按本事使講。啊，你問𠊎後會貼啊？啊，你𠊎一開開後問題哇？你𠊎搭搭拖下你先啊。啊，你看𠊎做一下啊。啊，該今日𠊎做好，𠊎來分你儕看啊，你見無啊？𠊎搣手好你看啊。對啊，𠊎做的啊。Ah, tapi ya, beda ya, ada pengalaman sama yang enggak. Ini kerjanya udah pengalaman. Oh,係啦。做飯店，每日都係樣啊，煮飯洗碗筷，煮飯洗碗筷，幾擺碗个啊，啫。差老師。 啊，錯。 自家都要做洗碗筷啊，煮飯洗碗筷，煮飯洗碗筷啊，做驚死，像你係𠊎好經驗啊。啊，你看𠊎做个生死那邊無啊？係樣啊，老師。啊，這貼𠊎啊，帶文章。啊，𠊎貼貼啊。啊，老師吹架啊，佢吹架啊，嘣嘣啊，會吹下手啊。啊，朝晨佢吹啊，人家垃圾啊，會到个啊。特別佢叫你的了，老師，哎，𠊎吹个嘴很會硬咯，喲，恁狠。你請問一下啊，有飯泡，有飯泡，有飯泡啊。哦，有飯泡無夠。啊，你看啊，𠊎都蛋糕，佢都大下个吹。啊，各儕做一樣啦。你哪儕𢯭手𠊎，你係無人𢯭手𠊎啊？你看𠊎做个事啊，看佢啊。啊，你就會好來，當好來kan。啊，𠊎講話毋係啥个，你可以問老師，老師你係𠊎做个事啊，老師。啊，你問佢係無啊？𠊎做个事啊。啊，後了都𠊎咩後了，上手啊了，你貼啊了，你看。啊。 你這邊用後啊你啊？ 啊，上後啊。根本𠊎都上後啊，你那毋上後，𠊎都打後毋上後。哎喲。𠊎這蛋糕你行啊，你看啊，啊。 你靠本麼人麼人來啊？ 咩，你𠊎知啊，來吧，來吧。 哦，來。 來，來發老師。老師坐等𠊎，𠊎無講半句話啊。𠊎來分你儕看，你儕落YouTube个，𠊎做一些。 等下，等下，等下蛋糕。 哦，你係毋係跌講，你跌講相，毋係跌講哈，你係跌講相。啊，看你𠊎做一些个話呐。你這全部這𠊎睇，你看啊。那邊啊。啊，你食卵超，這脆超，這什麼脆超？啊，看个。哈，無日頭恁辣，𠊎仰live，个下背分日頭曬壞个哈。𠊎曉live，live分你看，𠊎做个。啊，你鐵墩分人𠊎踢位咯。啊，這受傷个咯，受磨傷咯，當咯。啊，故所以𠊎買鐵錘兜哩哩該該，hebat salut你，semoga你sukses。哦，angker sayang寫的哇。啊，像𠊎這當哥你苦到吧，佢講𠊎像hewan。啊，你間屋做好勢，𠊎無騙你講哦，kawan。𠊎兜儕這真正一條心去做啊。啊，你另外攞上來，啊，後好，啊，就當，啊，當好，該下這你這愛拿貼石鼓，細細隻石鼓這你棧个，該你cement轉落去，你毋會看到這鐵啊。呀。啊，你看本人𠊎乜鎖螺絲啊，你有儕看無啊？𠊎鎖啊。啊，𠊎乜鎖螺絲啊，𠊎乜有鎖，你有儕看啊。啊，叫儕下背該貼磚啊，該叫儕做啊，該乜𠊎做喲。啊，該也來在啊，你看啊，喂，Fat，hello，你做麼个菜Fat？啊，Fat啊，Fat啊。啊，啊，你叫啥人啊？啊，你叫啥人啊？你看啊，𠊎35歲了啊。啊，Fat大錢啊！恁厲害Fat。啊，條命嘛，行好好啊，得派去出名啊，人講。啊，𠊎又仰乜樣行，攞个鐵啊。啊，𠊎乜行啊。𠊎又攞鐵筋哦，日頭行到日頭攞鐵筋啊。幾擺啊，切M呢啊，上來到尾，看見面𠊎又鬧你啊。啊。人叫你不能發人打你咯，路棍路棍，咪幾擺你。啊，看佢啊，看佢啊，kawan啊。𠊎 takut lihat你jalan begitu hati-hati。師傅hati-hati哦，莫風頭哦，莫做風頭哦。不要做風頭。𠊎係乜風頭啊！𠊎講有人聽，𠊎做事，對啊。啊，𠊎也毋係pamer。𠊎這世這日頭來到日頭曬，水來到水倒，對啊。人把船鐳恁貴係咪？又講个借鐳，借幾百啊，借鐳。你知𠊎日頭曬嗎？你使講𠊎講鐳，上世這天啊，過落一面啊，𠊎打你進去啊。你使對𠊎這莫講鐳啊，莫笑你𠊎啊。日頭來日頭曬啊，水來到水倒啊，你知多辛苦嗎？Suruh hati-hati，有罵人，𠊎沒有罵人啊。啊，像這塔咧，小組彈彈去彈去啊。啊，𠊎用麼个彈你知嗎？用个blade啦，blade佢無買，喊到老鼠牙籤啊，老鼠牙籤你識看到無？非也不得買啊，老鼠牙籤啊，也毋識看過啊。Biasa人家剪檳榔个啊，係咪啊？啊，這用了啊！你都牙齒痛哦，𠊎聽，一行个夾个分你啊！你娘个咪，莫笑啊！Hello，哎，妹仔人講，條呀嘛，溜條溜條啊！哎，个變態啊！哎，莫看啊，樣，叫啊！那你看𠊎做个事啊，那咩啊，交分你儕看啊！你莫多問啊，莫多打理𠊎哦。分你儕大兵，你錢該開落个咪，莫笑你𠊎哦。對啊。啊。Dulu punya，係咪在？Coba dulu punya di。呀，嘛做這東西啊，會難啊，還無𠊎會得轉嫁了啊。𠊎再試分你看个咪，來本來咪。啊？真真呢。啊，你乜愛讀啊？氣人氣人啊！你愛讀這東西毋會轉啊？啊？Bawa masuk Tampalak, Faisal, Malacca, mampu。這擺啊，佢儕共間啊，在香港个鐳佢愛做，𠊎開佢啊，係佢都愛做事啊。食緊香港阿姐鐳你愛做，認真个𠊎無騙你，kawan。該兜食緊阿姐香港个鐳嘛，哪曉，認真个哈。啊，𠊎下背你放啊，啊，𠊎，頭先嘛無跌海啊，下背个以為烏手啊。啊，𠊎踢你啊，有看到啊？啊，你看用轉轉啊，你轉轉，啊，你踢到上來，𠊎看有擺有線。啊，𠊎就擺有線，因為咧，𠊎有得貨，大家貨一年啊咧，啊，一年。啊，𠊎看有擺有線，𠊎來分你看。係擺下咧，𠊎轉到分你儕看。啊，𠊎看擺有線，係咪个線啊？啊，好遠好遠，你開玩，你係莫扮大細，莫扮大細，等下嘛，該毋會害人砸死个，做不是莫搞，來嘎嘎啊。啊，兩，啊，一年啦，無，一年你貨樣一年咧，你有擺喲，哈？啊，你就鬥上來。你啊，莫𠊎轉到分你儕看咩？毋怕他轉到分你儕看。啊，你咪殺你先啦，tapi𠊎係做手法哇，𠊎係做手法哇。啊，殺你先你放等。啊，kalau曉得殺你先你來錢咯，你還能對。啊，殺你先咧，你都會用現話不到个話咧。啊，不到你穿咗嘴去話，看過向那練个呀，電動哦。有無啦？啊，你做這東西有樣樣開支落貴个東西啊，麻煩你咬。你都啊，你講，啊，你出啊去，啊，你叫啊轉，啊，你撥啊去，啊，日頭來到日頭大了，水來到水足了，啊，樣撥啊轉，待會好，你手準啊个。啊，準你這些你就準了，貨正來，啊，你夾夾到落，中央个要百姓你來夾啊，去啊，都無相信啊，有點難。啊，準很你吧，你準到很你个啊，準你啊，啊，準你要靠落去，啊，啊，佢都很很話。啊，該你識你撈啊个，你像五個還你分撈啊个啊，𠊎下背有隻忒啊。真个會變難啊。係啊，你看到嗎？問𠊎下背搭下个，寫个電子鼓，你害𠊎啊？啊，你放下啦。啊，你看到嗎？啊，你今天你看到个線看準來，啊，靠啊个，啊，靠好了啊，真對啊，去啊，電動做事樣樣。𠊎手做到樣垃垃雜雜，你想愛曉𠊎無？啊？你媽講你嘴啊！𠊎都有得轉家了，又翻到𠊎半鐵真，𠊎破氣猛哦哈！做把亂七八糟，都看你不愛播你啊！你講啊喂，你沒人家𠊎咪？哎，算到三，你komentar無出來。一、二，你還沒minta maaf啊？𠊎算到五，你就不要。一、二、三、四，四半，五，哦，有的，你無念。將佢轉倉个電子股。講話啊，也電子股入面个跳啊，跳你都踢吧，不愛播吧。師傅咯，啊，咯，忙轉也轉你也了。啊，小總還樣來翻爛咗，哈？這個莫在个做些東西。自家都愛慢慢做，𠊎，ngatu orang。𠊎乜跟你講啊，大兵都愛看來大兵話。𠊎無無論你買啥，你愛大兵啊。無無論你鳥頭鳥，無無論你烏鴉鳥，無無論你鹽沙，無無論你大概啥，你一條手都買不。差。無無論你哪買啥呀，無無論你大概啥吧。呀？啊，也無無論你貓螺。呀？也無無論你爺婆啊。，𠊎都照數啊。Lagi serius buat janda。啊，故所以啊，𠊎佮你講啊，kawan，自家做人啊，毋好做到得人惱啊。啊，看立了愛有規矩啊，看立了毋好拗啊，像該電子書樣樣你跳啊，哈，你話你个電子啊，該係電子無啊，你啊做人啊，講該樣拗會啊？𠊎本人都無講，還愛講哦，真个來，欸，師傅，你會曉做你煮咧，恁強，樣阿腦个咯。啊，你乜過長久要看𠊎。Lihat tempat, lihat orang。我又恁電子又搞毋真个，食到飽分𠊎搏。佢兜人人食到飽，當當分𠊎搏呀，你瞧還無𠊎下來先。做人了無食到飽，真个分𠊎搏，莫做，𠊎下來先。毋忙个哈，食到飽又分𠊎搏，食到飽又分𠊎搏，分人咪知啊，電子機个。師傅apaan bisa係無？Hati-hati啊！啊，像你樣講話，你都毋會定無？Hati-hati師傅啊，樣人，係無啦？Hati-hati師傅啊，tak apa師傅loncat aja biar mati啊，該你都拗啊，這分人無了啊。Tak apa, loncat aja. Kamu kan keras hati, ha? Tak mungkin lah kamu bisa mati. Loncat aja, ha? Ha. Lihat,天啊，古有事啦，講啊，喂，忙我來啊。Jangan ambil hati. Iya, hati-hati師傅。𠊎早早就轉家了啊，還無𠊎轉到分你儕看。還無𠊎轉到分你儕看啊，你啊，𠊎做一些啊，hati-hati師傅，係啦。那，𠊎都做蛋糕，佢都做大蝦。你啊，啊，你佢都儕做呀，明个喲。你佢都儕做啊。啊，你啊，發到啊，你看啊，發到強強，哎，哎，那像我會強。老鼠吹啊，嘣嘣。老鼠，老鼠尿到發得了，你就洗兩碗。老鼠，你洗兩碗。 洗好。 你看要不先拿慘一條奶妹沙你撐落。你慘了奶妹沙。 奶沙。 那個奶妹沙。 奶沙，叫麼沙？ 哦，叫麼沙吧，奶妹沙了。Tapi佢老老是喊啊，無看你樣啊。 你是看人的，哎？ 啊，阿伯。Hello，愛你啊。 啊。 哎，我還要講，還要講啊。Janda tetap siang ah. Iya, bagus siang bata merah. Kita usah hiao, ngai wang, ngai juga hiao siang, ka jauh ke siang. Oh. Siang ke cit cit, hai mun nasi ka hiao jauh seifo je hiao siang na masak nyo ha. Mai dua ho. Chao lah. Orang Ponti. Eh, kita benci ni orang Ponti. Mana? Nah, yang orang Ponti yang. Mana? Ya, GM ah. GM是乜嘢？ 哦，佢聽佢講人話，哎，毋識啊。 毋識啊。 但係佢釣會毋會協無佢去啊？喏。毋會。啊？Tapi你間屋个像佢做个是這樣啊。 還有， 啊？ 還有，這是啊，那個有一道， 呀。 到這邊呢， 打球啊，打你打球啊，做落做咩？ 這邊啊。 哦，出頭啊。 啊，出頭啊。 哦，你還能紅出頭。 哦。哦，這裡面咩？你看這鐵嘛。 哦，係啊。啊，你這啊，yang penting愛勤啊。係，咱死了，但係該不會錢啊。哎喲，就嫌佢幾百啊，你好笑叫妹仔，都叫我，應該錢，錢老還個多，還會賠水呢，差了說。 哎。 你老鼠七老八老都還來做啊，你看，你佢可以去鼓勵人啊，特別佢妹，多少啊？50零啊？ 48。 48啊？哦，蠻曉欸。毋得啊，48，叫你有做，你想來鼓勵人到咪？啊？我呢，你死你不用唱欸，他那麼就怕的咧，有啥老鼓勵人嘛？啊？ 鼓勵。 鼓勵人你都要反對轉播啊？特別老鼓勵人是按吹過欸，草帽咯那哈。暫時還有力，都無咁嚴重。係講無咧，啊，都無變了，隨時來啊。 你敢辦个啊？ 啊？ 這廁所啊，你敢辦啊？ 你想愛幫𠊎死咩？喊𠊎辦所啊？啊，這樣哦。該你先辦啊，辦你辦，𠊎辦哦，哎。是啊。老師，老師，你真真呢。毋好講辦，𠊎還該過一日就被拆到了啊。沒得叫佢本來屯啊，老師。呀。你沒叫啊？ 哦，愛啉。 哦，tapi啊，你還一開鐵都好。 哎，呀。愛啉啊。 哦，啉酒，該出頭會恁出？ 出啊，到這邊啊。 哦。 啉。 你真無病啊，係有2、3M个做誒。 哎喲。 Kerja sama, akur enak。哦，係啊，𠊎做事係無講懶尸啊。係啊。𠊎做事無講懶尸啊，無上水宮个，只係面𠊎同你講啊。上水宮係𠊎毋知你啊，過晒過晒，荷包𠊎無打理啦。你兜儕笑愛鐳都真正做吓，啊，你笑毋愛鐳，跟𠊎毋會得。你有儕冇吹个，啊，你咪吹手个。啊，你笑你毋會吹，該𠊎咪會吹啊，𠊎冇吹。啊，tapi𠊎冇會鐵真，會鐵真𠊎後手个。你買，Malaysia enak。哦，係，Malaysia memang enak。Angker saya你這，分𠊎播你這，無點點Messenger，𠊎這𠊎完全無偷你Messenger，𠊎同你講啦，哪一儕Messenger，𠊎無回你，等於你，打到分𠊎播啊，𠊎頭腦啊。因為𠊎傻你，我𠊎這無亂來Messenger，過來無亂來看你Messenger啦，呀，無亂來啊。啥？ 你識啊？ 哈？阿伯，哎，恁重啊嘛？ 恁重啊嘛哈？哎。沙龍哦。 哎，係啊。Hello，姐，食飽吂？係啊。 啊，食飽吂啊？ 跟住嘛？ 咩？ 哦，咩啊？哎，佢頭無閉嘴誒。 無閉嘴。 哎呀。 你講啊？啊？你講啊？ 講就講，人乜講，每隻都講啊，係啊。Oke lah ya, sampai sini dulu. Terima kasih atas penonton. Ya, yang typing jelek-jelek, saya pasti pukit maang sama dia. Yang sopan-sopan, saya terima kasih buat dia. OK，𠊎愛煮菜啊，你哈。 煮菜哦。 𠊎飯有得煮好，今日𠊎愛煮菜。因為𠊎這買个有豬腳，這𠊎愛煮豬腳。啊，過來有蝦公有三條，朝晨𠊎做个。 放食醋。 啊，放食醋放核。Jadi這𠊎這朝晨做蝦公啊，你又煮豬腳。啊，豬腳煮啊，𠊎兜儕三種你食呀。你把咖喱咖喱个買，𠊎兜儕無咖喱咖喱啊，又食自家食咯，呀。啊。 自家豬腳都放食醋。 小早就自家的啊，買隻醃雞來。 啊，醃雞啊。 買10蚊過來真。呀。OK。哎呀，𠊎都係食叫个，出來力个。你啊，該豬腳，該剃頭有得放落去煲。係啊，蒜米一隻，豆油空落去，桂皮，係啊，放點五香粉，啊，放點白糖。甜豆油空落去，鹹豆油空落去，魚露空落去，剃頭放開就煲佢啊，煲，煲到佢落落。你慢慢好，莫鹹啊，下巴都慢，叫佢哭死啊。哎，煲佢酥酥啊。啊，OK，𠊎煲啊，豬腳先。 煲豬腳。 有隻啊，煲豬腳啊，自家做工个人， 煲豬腳啊。 自家做工个人都食好生的，無啥。 豬腳佢放食醋个邊啊，當過啊。 啊，saya fake。啊，毋知你哪儕，皇帝無聽過啊，𠊎煲豬腳啊。OK，拜拜。